어린 왕자 3편 1, 2편에 이어 계속되는 영상입니다. 먼저 구독과 좋아요 부탁드립니다. 오, 어린 왕자, 내가 오랫동안 쓸쓸한 생활을 해온 그 까닭을 조금씩 서서히 알게 되었어. 석양빛을 바라볼 때만은 유쾌한 기분에 젖어 그것으로 위안을 삼는 것도 알게 되었어. 나흘째 되던 날 아침, 내가 나에게 이런 말을 했을 때 이제까지 모르고 있던 사실을 알았어. 나는 해가 질 무렵이 제일 좋아. 해 지는 모습을 보러 가자. 하지만 기다려야지. 내가 말했다. 기다려야 한다고? 무얼? 해가 지는 것을. 우리는 해가 질 때까지 기다려야 해. 내가 이렇게 말하자 너는 처음에는 무척 놀라는 표정을 지었지. 그러나 나중에는 내 자신이 우스웠던지 웃고 말았어. 그리고는 이렇게 말했지. 난 언제나 내 집에 있는 것 같거든. 사실 그렇기도 하다. 미국이 정오일 때는 누구나 알다시피 프랑스는 해질 무렵이지. 단숨에 프랑스로 날아갈 수 있다면 정오에도 당장 해지는 것을 볼 수 있겠지. 그런데 불행하게도 프랑스로 해지는 것을 보러 가기에는 너무도 멀어. 그러나 어린 왕자, 너의 조그마한 별 같으면 앉아있는 의자를 조금만 뒤로 물리기만 하면 보고 싶은 대로 저녁 노래 물든 일몰을 볼 수 있겠지. 난 언젠가 너는 이렇게 말했지. 해가 지는 것을 하루에 44번이나 보았어. 그리고 잠시 후 또 이런 말을 했어. 그런데 되게 슬플 때는 해지는 걸 보고 싶어. 그럼 그렇게 슬펐었니? 내가 물었다. 하루에 해지는 걸 44번이나 보게? 그러나 어린 왕자는 아무런 대답도 없었다. 닷새째 되던 날 또다시 양의 덕분으로 어린 왕자가 지닌 비밀을 알게 되었다. 어린 왕자는 갑자기 어떤 속셈도 없이 마치 오래도록 잠자고 생각하던 문제에 궁금증이 생긴 듯 이런 말을 던졌다. 양이 작은 나무를 먹을 수 있다면 꽃도 먹을 수 있겠네. 나는 대답했다. 닥치는 대로 아무거나 먹지. 가시가 있는 꽃도? 그럼 가시가 있는 꽃도 먹고 말고. 그렇다면 가시는 무슨 소용이 있지? 그것은 내가 모르는 일이었다. 그 순간 나는 엔진에 꽉 죄어있는 나사를 늦추느라 정신이 없었다. 내 비행기의 고장이 좀처럼 고쳐질 것 같지 않아 여간 불안한 게 아니었다. 게다가 먹을 물도 거의 다 떨어져 꼼짝 못하고 죽게 생겼구나 하는 초조함이 말할 수 없었다. 가시는 무슨 소용이 있어? 어린 왕자는 한번 무엇을 묻기 시작하면 대답을 얻을 때까지는 가만히 있지 않았다. 그러나 나로서는 나사를 빼는 일로 정신이 없었다. 그래서 생각나는 대로 아무렇게나 대답하고 말았다. 가시는 아무런 쓸모도 없지. 꽃들은 심술궂게 가시 같은 걸 달고 있지. 그래? 얼마 동안 잠자코 있더니 어린 왕자는 원망스러운 듯한 눈초리로 나를 바라보면서 말했다. 그건 거짓말이야. 꽃은 약한 생물이야. 순진하고. 꽃은 될 수 있는 한 자신을 안심시키려 해. 꽃은 그들의 가시가 무서운 무기라고 생각하고 있어. 나는 아무 말도 못했다. 그 순간 나는 속으로 이런 생각을 하고 있었다. 이 나사가 말을 안 들으면 망치로 부셔버려야지. 이때 어린 왕자가 내 생각을 흔들어 놓았다. 그런데 당신은 정말 꽃이란 것을 그렇게 생각하나? 아니야. 나는 큰 소리로 말했다. 아니야. 나는 그렇게 생각한 것이 아니야. 생각나는 대로 아무렇게나 대답한 거야. 내가 보다시피 중요한 일에 정신이 없어서. 어린 왕자는 어이없는 표정으로 내 얼굴을 바라보았다. 뭐 중요한 일이라고? 어린 왕자는 굉장히 흉측하게 보이는 물체 위에 엎드려 쇠망치를 들고 기름으로 손을 시커멓게 해가지고 있는 내 모습을 쳐다보고 있었다. 당신은 마치 어른 같은 말을 하는군. 나는 그 말을 듣고 좀 부끄러웠다. 그러나 어린 왕자는 이런 건 상관없이 말을 계속했다. 당신은 무엇 하나 분간 없이 혼동을 하고 있어. 어린 왕자는 정말로 굉장히 화가 나 있었다. 그리고는 금빛 머리를 바람에 날리며 말을 했다. 내가 알고 있는 어느 별에 검붉은 얼굴을 한 신사 한 분이 있었어. 그분은 꽃의 향기를 맡아본 적도 별을 바라본 적도 없었어. 그분은 아무도 사랑한 일도 없었고 일상 하고 있는 일이란 덧셈뿐이야. 그리고 그는 날이면 날마다 당신처럼 나는 중요한 일로 바쁘단 말이야 라고 입버릇처럼 되풀이하고 또 되풀이하지. 그리고는 그 말이 무슨 자랑이냥 뽐내기만 하거든. 그러나 그는 사람이 아니야. 그는 버섯이란 말이야. 뭐라고? 버섯이란 말이야. 어린 왕자는 이제 아주 화가 나서 얼굴이 창백해져 있었다.
꽃은 이미 수백만 년 전부터 가시를 가지고 있어. 양도 수백만 년 전부터 꽃을 먹어왔고, 그런데 꽃이 어째서 그렇게 고생을 하며 그들에게 아무 쓸모없는 가시를 키우는지 그 뜻을 알려고 하는 일이 중요하지 않다는 말이야? 양과 꽃 사이의 싸움이 중요하지 않다고? 검붉은 뚱보신사의 덧셈보다 더 중요하지 않다는 말이지. 내 별에는 딴 곳에서는 절대로 자라지 않는 이 세상에서 오직 유일한 꽃이 하나 있는데 어느 날 아침 꼬마 양이 모르고 그만 똑 따먹어버릴 수도 있다는 걸 나는 알고 있어. 그럼 당신은 그런 일은 대단한 일이 아니라는 말이지. 어린 왕자는 이렇게 말을 계속하면서 창백하던 얼굴이 붉어졌다. 만일 어떤 사람이 수백만 개의 별들 중에 단 한 송이뿐인 꽃을 사랑한다면 그 사람은 그 많은 별을 바라보는 것만으로도 행복하게 되지. 그는 속으로 이렇게 말할 수 있을 거야. 저기 어딘가에 내 꽃이 있겠지. 그러나 만일 양이 그 꽃을 먹어버리면 순식간에 그의 모든 별들이 없어져 버릴 텐데 당신은 그것이 대단치 않다는 말이야? 어린 왕자는 그 이상 더 말을 할 수가 없었다. 슬픔에 흐느껴 목이 메었던 것이다. 밤이 되었다. 나는 손에 들었던 공구들을 놓아버렸다. 나의 쇠망치나 볼트 나사 또는 목이 말라 죽는다는 생각이 무슨 그렇게 대단하단 말인가? 한 별 위에, 혹성 위에, 아니 내 별, 이 지구 위에 내가 달래야 할 한 어린 왕자가 있었던 것이다. 나는 어린 왕자를 껴안고 달래며 말했다. 내가 사랑하는 꽃은 안전해. 내 양에게 물릴 재갈을 그려주지. 꽃의 둘을 울타리도 그려주고 그리고 나는 어린 왕자에게 뭐라고 말해야 할지 몰랐다. 나는 쑥스런 생각만 들어 머뭇거리기만 했다. 어떻게 하면 어린 왕자의 기분을 풀어주어 전처럼 정다운 사이로 다시 돌아오게 할 수 있을지 몰랐다. 눈물의 나라는 정말 알 수 없는 곳이다. 나는 얼마 안 되어서 그 꽃이 무슨 꽃인지 더 자세히 알게 되었다. 어린 왕자의 별에는 늘 소박한 꽃들이 피고 지고 했다. 이 꽃들은 꽃잎이 혹겹이고 또 자리를 거의 차지하지 않으며 누구에게도 방해되지 않았다. 아침에 풀 속에 피어났다가 저녁이면 벌써 없어지는 꽃이었다. 그러던 어느 날 어디선가 날아온 씨가 싹튼 것이다. 이 싹은 새로운 것이었다. 자기 별에 있는 조그마한 싹들과는 달랐기 때문에 어린 왕자는 이 조그마한 싹을 열심히 지켜보았다. 그것은 어쩌면 새 종류의 바오밥인지도 몰랐기 때문이다. 그러나 이 싹은 자라서 조그마한 나무가 되더니 더 크지 않고 꽃이 피기 시작했다. 첫 번째 탐스럽고 커다란 꽃봉오리를 보고 있던 어린 왕자는 금방 그 속에서 놀랄 만큼 아름다운 것이 쑥 나타날 것만 같은 뭔가를 느꼈다. 그러나 그 꽃은 녹색방에 꼭 들어앉은 채 좀처럼 자기의 아름다움을 드러내 보이지 않았다. 꽃은 세심하게 옷 색깔을 고르고 있었다. 그리고 천천히 옷을 입고 있었다. 꽃잎을 하나하나 다듬고 있었다. 이 꽃은 양귀비꽃처럼 털복숭이 같은 모습으로 세상에 나오고 싶지 않았다. 눈이 부실 만큼 아름다운 모습이 아니고는 얼굴을 보이고 싶지 않았던 것이다. 오, 정말 요염한 꽃이로군. 이렇게 신비한 치장은 며칠이고 계속되었다. 그러던 어느 날 아침 해가 막 솟아오르자 마침내 이 꽃은 얼굴을 내밀었다. 정성을 들여 꼼꼼히 화장을 한 그 꽃은 하품을 하면서 말했다. 아, 아직도 졸려. 어머나 실례했어요. 내 꽃잎이 아직도 헝클어져 있어요. 그러나 어린 왕자는 그 아름다움에 감탄하지 않을 수 없었다. 오, 정말 아름답구나. 그래요? 꽃은 상냥하게 대답했다. 저는 햇님과 같이 태어났어요. 어린 왕자는 이 꽃이 겸손하지 못하다고 생각했지만 홀릴 만큼 아름다운 꽃이라고 생각했다. 지금은 아침 먹을 시간이에요. 꽃은 잠시 후 말을 이었다. 저에게 뭘 주시지 않겠어요? 어린 왕자는 수줍어 머뭇머뭇하다가 맑은 물이 담긴 물뿌리개를 가지고 와서 꽃에게 아침밥을 주었다. 꽃은 피어나자마자 자기의 허영심을 가지고 어린 왕자를 괴롭혔다. 사실이 이렇다면 어린 왕자로서는 다루기가 여간 곤란한 일이 아니었다. 어느 날 꽃은 자기가 가지고 있는 4개의 가시 이야기를 하면서 어린 왕자에게 이렇게 말했다. 날카로운 발톱을 가진 호랑이라도 와보라지요. 내 별에는 호랑이가 없어. 어린 왕자가 반박했다. 그리고 어쨌든 호랑이는 풀을 안 먹어. 저는 풀이 아니에요. 꽃은 상냥하게 말했다. 내가 잘못했어. 저는 호랑이 같은 건 무섭지 않지만 꽃은 말을 이었다.
바람을 무서워해요. 바람막이를 해주시지 않겠어요? 바람을 무서워하다니 식물로서는 꽤 안 된 일이군. 이렇게 말하고는 어린 왕자는 속으로 생각했다. 이 꽃은 아주 까다로운 식물이야. 저녁에는 유리덮개를 씌워주세요. 당신이 살고 있는 이곳은 정말 추워요. 하지만 내가 살던 나라에는. 그러나 꽃은 말을 계속하려다 입을 다물었다. 사실 자기는 시의 형태로 있었다. 그러므로 다른 세계를 알 까닭이 없었다. 자기도 모르게 새빨간 거짓말을 한 이 꽃은 부끄러워서 어린 왕자에게 자기가 한 말을 얼버무리려고 기침을 두세 번 하였다. 바람막이는 어찌 되었죠? 찾아보려고 하였는데 내가 뭐라고 하기에. 그러자 꽃은 억지로 기침을 하였다. 그래서 어린 왕자는 꽃이 불쌍한 생각이 들어 괴로워하였다. 다정다감하고 착한 마음을 가진 어린 왕자이지만 곧 꽃을 의심하게 되었다. 꽃이 아무렇게나 짓거린 말을 진지하게 받아들인 어린 왕자는 불쾌한 생각이 들었다. 그 꽃이 말하는 걸 듣지 말 걸 그랬어. 어느 날 어린 왕자는 나에게 속마음을 털어놓았다. 꽃이 짓거리는 말을 들을 필요가 없어. 꽃은 다만 두고 보면서 냄새나 맡는 거야. 내 꽃은 나의 별을 온통 향기롭게 해주었는데 나는 그 아름다움을 즐길 줄 몰랐어. 발톱 이야기만 나오면 나는 가만히 듣고 있을 수가 없었는데 그것도 잘못이었지. 그런 말을 들으면 공감해주고 동정해줘야 하는데. 어린 왕자는 계속 말을 이었다. 사실 나는 아무것도 이해할 줄 몰랐어. 꽃이 하는 말이 아니라 행동으로 판단했어야 했는데. 꽃은 나에게 향기를 뿜어주었고 눈부신 아름다움을 보여주었는데. 그러니 나는 꽃한테서 도망치지 말았어야 했는데 그 불쌍한 말 뒤엔 따뜻한 마음이 숨어 있는 걸 눈치챘어야 했는데. 정말 꽃은 모순덩어리야. 하지만 난 꽃을 사랑하기엔 너무 어렸어. 사편이 계속됩니다. 구독과 좋아요 부탁드립니다.